준성, 너 소개 중에. 새로 들어오는 겨? 준성, 일격 임성찬. 팀장님, 만나뵙게 되어 무한한 영광입니다. 반갑습니다. 그래. 팀장님, 요거 분기부터 제대로 잡으셔야겠어. 저기 앉아. 감사합니다. 준성. 오리엔테이션도 좀 시켜. 빨리 적응 못하고 실수하면 전부 차에서 네 책임이다. 알았어? 맞아. 라면 다 부른 것 같아. 빨리빨리 해라. 너 잘 들어. 언뜻 보기엔 양시원 팀장 라인만 타면 네 의견 정말 편하게 할 것 같겠지만 우시물센터 실세는 나야. 그래.